আসছে আমার ছাগল পোনা গাছ খাও গাছ খাও গাছ খাবা না গাছ ওটা খাচ্ছে कहती है सौ सौ बातें जाने कैसा जादू है मेरा दिल बेकाबू है रब से এই দেখেন আমার ছাগল পোনা কি করে গাছ খায় बस ছাগল পোনা খালি গাছ খায় না খালি ঘুরে ঘুরে যাবি जब मांगा बस तुझे मांगा प्यार की बिंदिया चमका दे तू मुझको कंगन पहना दे तू कर दे शगुन सजना ओढ़नी चुनरिया এখন গাছ नाम की चाहे दुनिया जो भी सोचे हमको करना क्या प्यार এই ছাগল পোনা किया तो डरना क्या ছাগল পোনা এই ছাগল পোনা তুই ছাগল পোনা হ্যাঁ কোন উড়াস তুই কই উঠলা কোথায় উঠলা ছাগল পোনা বয়ে থাকে ঘাস খায় পাতা খায় পাতা খাগা দই খাস কে পাতা খাগা পাতা কাঠ পাতা খাগা